అందరికీ నమస్కారం అండి. టుడే ఈజ్ మై స్పెషల్ గెస్ట్ శ్రీనివాస ఫార్మ్స్ చైర్మన్ చిట్టూరి జగపతి రావు గారు ఈజ్ విత్ మీ రైట్ నౌ. శ్రీనివాస ఫార్మ్స్ స్థాపించి 57 సంవత్సరాలు వెరసి $1000 కోట్ల టర్నోవర్, 2500 మంది ఎంప్లాయీస్. మూడు తరాల లెగసీ, 90 సంవత్సరాలు. మరి ఇప్పుడు గెస్ట్ వెల్కమ్ చెప్పేద్దామా? మీ ముఖ్య ఉద్దేశం ఏముండేది సార్? మీరు బిజినెస్ స్టార్ట్ చేసినప్పుడు ఉండే మెయిన్ మోటో ఏముండింది యాక్చువల్లీ అప్పుడు? ఏమని ఉత్పత్తి చేసింది మంచిది, ఎవరికైనా ఉపయోగమైనది తినేది. మీరు మీ అబ్బాయికి అంటే సురేష్ గారికి అప్పచెప్పేటప్పుడు మీరు ఏం చెప్పి ఆయనకి బిజినెస్ అప్ చెప్పారు సార్? ఇదిగో నేను సాధించి లోన్లు లేవు అప్పుడు. తర్వాత ఎప్పుడు ఇందిరాగాంధీ నేషనలైజ్ చేసినప్పుడు అప్పుడు ఇవ్వటం మొదలుపెట్టాను. యూఆర్ వెరీ లక్కీ సార్. 4 జనరేషన్స్ని మీరు చూస్తున్నారు చక్కగా. ఇన్ని కోళ్ళు పెట్టుకున్నారు, మాకు ఎప్పుడు మీరు ఒక్క కోడి కూడా ఇవ్వలేదు. మీకు ఇప్పుడు 90 ఏళ్ల జీవితం చూసారు. మీరు ఏం తెలుసుకున్నారు అని అంటే ఏం చెప్తారు సార్? కష్టపడి కృషి చేస్తే ఎందులోనో పైకి రావచ్చు. సార్ మీ ఉద్దేశ ప్రకారం ఎగ్ అనేది వెజిటేరియనా నాన్ వెజిటేరియనా? ఇంతకీ గుడ్డు ముందా పెట్ట ముందా చెప్పండి. అది కష్టం చెప్పడం. సార్ నమస్కారం అండి. నమస్కారం. చాలా సంతోషం. లాస్ట్ టైము చిట్టూరి సురేష్ గారిని మేము ఇంటర్వ్యూ చేయడం జరిగింది. ఆల్మోస్ట్ 6 సంవత్సరాలు అవుతుంది. కానీ మీ ఇంటర్వ్యూ ఈరోజు చేయడం అనేది ఎందుకు స్పెషల్ అంటే ఈ ఈ ఏమంటారు, ఈ ఫార్మ్స్ని మీరు మొదలుపెట్టి, శ్రీనివాస ఫార్మ్స్ మీరు మొదలుపెట్టి మీ చేత్తోటి ఇంతకాలం పాటు ఆల్మోస్ట్ ఇప్పుడు 3rd జనరేషన్ బిజినెస్ చేస్తూ ఉన్నారు మీ దాంట్లో. సో ఇలాంటి బిజినెస్ దిగ్గజాన్ని ఇంటర్వ్యూ చేయడం నిజంగా చాలా సంతోషంగా ఉంది. నమస్కారం సార్. మీది ఈస్ట్ గోదావరి అని చెప్పని విన్నాను. సో ఎందుకు మీకు అసలు ఇది పెట్టాలని అనిపించింది అని అంటే ఏం చెప్తారు సార్? శ్రీనివాస ఫార్మ్స్ని మీరు ఎందుకు ఫార్మ్ చేయాలనుకున్నారు? నేను పల్లెటూరులో పుట్టానండి. శ్రీనివాస కోళ్ళ గ్రామం అని తూర్పుగోదావరి జిల్లా. నేను పుట్టి పెరిగేటప్పటికి 7 సంవత్సరాల వరకు ఊళ్ళో స్కూలే లేదు. ఓహో. నాతోనే ప్రారంభించారు ఎలిమెంటరీ స్కూల్. తెలుగులోనే చదువుకోవడం జరిగింది 5 సంవత్సరాలు. తర్వాత పక్క గ్రామం వెళ్ళాను, మా అక్కగారు ఊరైతేనే. తర్వాత అక్కడి నుంచి మళ్ళీ రాజమండ్రి వచ్చాము. ఆ రోజుల్లో బయటికి రావడం అంటేనే కష్టం చదువుకోవడం. అందరం చదువుకుంటుంటే మా అన్నలు ఇద్దరు, మా అక్కలు ఇద్దరికి స్కూలే లేదు. నేను నా తర్వాత 1 ఇయర్ తర్వాత అబ్బాయి 10 ఇయర్స్ పెరిగి చనిపోయాడు. అంటే నేను చదువుకోవాలి లేదు. మా నాన్నగారు కొట్టేవారు, నువ్వు వెళ్ళక స్కూల్కి ఎందుకు వెళ్తాను, మనకు భూములు ఉంటే ఇవన్నీ ఎందుకు కానీ. ఆ తర్వాత చదువుకున్నాను. రాజమండ్రి వచ్చాను, కాకినాడ వెళ్ళాను, తర్వాత కలకట్టా వెళ్ళాను ఎంబీ చదవటానికి. అయితే ఎప్పుడు కూడా నేను అందరూ ఉద్యోగం ఎక్కడ చేస్తావు, ఎప్పుడు చేస్తావు అంత ఉండేవారు. ఏదైనా మంచి ఉద్యోగానికి వెళ్తావా, ఎంత దొరుకుతుంది, నీకు ఇచ్చేది ఎంత, మళ్ళీ వెనకాల నుంచి ఇచ్చేస్తాం. ఏంటి వెనకాల నుంచి ఇచ్చేదండి? ఇక అది తీసుకోవాలి రా అబ్బాయి, లేకపోతే లాభం లేదు. అట్లాగే ఉండేది ఇప్పుడు ఆ రోజుల్లో. అదే ఇప్పుడు 1933లో పుట్టాను. 1933లో 90 సంవత్సరాలు సార్. రేపు ఏప్రిల్ 15కి 90 నిండుతాయి. ఇక్కడికి వచ్చేంత 65లో వచ్చా. అది వచ్చిన రోజుని దసరా రోజు అండి. 65లో అది అక్టోబర్ 15వ తారీఖు. అది కూడా. ఓహో.
ఎంత గుర్తు సార్ మీకు? అయ్యో! ఎప్పుడొచ్చారో డేట్‌తో సహా చెప్తున్నారు. అవును. వచ్చి అసలు నేను గవర్నమెంట్ ఉద్యోగం చేయను, నేను ప్రైవేట్ ఉద్యోగం కూడా చేయనన్నమాట. ఏం చేస్తామంటే ఏదైనా నాకు సొంతం చేసుకుంటారా, లేదా సర్వీస్ చేస్తానన్నమాట. సర్వీస్ చేయడం ఏంటంటే సర్వీస్ చేయాలని ఉందా నాకు, డబ్బు తీసుకోకుండా సర్వీస్ చేస్తాను. మాకే భూములు ఉన్నాయి కదా, నాకెందుకు ఉద్యోగం లేదు. మా నాన్నగారు మా అమ్మగారు ఆలోచన భూములు ఇప్పటికీ ఉన్నాయి, నేను అమ్మలేదు అక్కడ. హుహుహు. కానీ మీరు అప్పట్లోనే మీరు ఎకనామిక్స్ స్పెషలైజేషన్ చేశారు. కానీ చేసి ఇటువైపు హ్యాచరీ వైపు ఎలా వచ్చారు అని అంటే ఏం చెప్తారు సార్? యాక్చువల్లీ వైపు అంటే పౌల్ట్రీ ఫామ్ పెట్టిన తర్వాత ఇక్కడికి వస్తే గుడ్లు ఉత్పత్తి చేసే ఫామ్ పెట్టుకోవాలని. గుడ్లు అనేది న్యాచురల్గా వచ్చే ప్రొడక్ట్, అది ఆ ప్రోటీన్ తీసి అమ్ముదాం బతుకుదాం. అంటే దాంట్లో ఇంకేం కలపడానికి వీలు ఉండదు, దానికి పెంకు ఇంకా అన్నీ ఉన్నాయి కదా. అదే ఉద్దేశంతో ఉండేది మనం. అంతేత అది ముందు వచ్చి హైదరాబాద్లో కూడా భూమి కొన్నాను పక్కనే. అక్కడ స్టార్ట్ చేశాను, ఉప్పల విలేజ్ అని, అక్కడ స్టార్ట్ చేశాను. 12 ఎకరాలు భూమి కొని. శ్రీనివాస ఫార్మ్స్ మీరు స్టార్ట్ చేసినప్పుడు దగ్గర దగ్గర ఇప్పటికి ఎన్నాళ్ళు అయిందండి మీరు మొదలుపెట్టి? ఆల్మోస్ట్ 3 జనరేషన్స్. అది అదే 65 నుంచి వచ్చింది చూడండి, 65. ఓ మై గాడ్, 62 years తర్వాత. అంటే నేను 2 రోజులు నా జీవితంలో హైదరాబాద్లోనే పెరిగాను నేను ఇక్కడికి వచ్చి. అంటే అప్పుడు చదువుకునే రోజుల్లో కూడా ఆంధ్ర అభ్యుదయాలని, ఆంధ్రాకి మాకు స్వరాష్ట్రం కావాలని, తర్వాత విశాలాంధ్ర కావాలని, హైదరాబాద్ ముఖ్యపట్నం కావాలని అది కోరికలు ఉండేవి. దాంతో ఇంక హైదరాబాద్ వచ్చేసాను. అవి పాము పెట్టుకుంటే గుడ్లు అక్కడే తినేవాళ్ళు ఉంటారు. దాంతో పెరిగాను, ఇందులోనే పెరిగాను. మీ ముఖ్య ఉద్దేశం ఏముండేది సార్? మీరు బిజినెస్ స్టార్ట్ చేసినప్పుడు ఉండే మెయిన్ మోటో ఏముండింది యాక్చువల్లీ అప్పుడు? ఏమని ఉత్పత్తి చేసింది మంచిది, ఎవరికైనా ఉపయోగమైనది తినేది, దానివల్ల పైకి వచ్చేది ఉంటే బాగుండు అనుకుంటే నాకు ఇదే అనిపించింది. అందరూ డాక్టర్ నేను కూడా ఐఎస్సి బైపీసీ చదివా, డాక్టర్ చదివాను. కానీ అప్పుడు ఆంధ్ర ఉద్యోగంలో వస్తే ఫస్ట్ ఇయర్ అసలు నేను ఎగ్జామినేషన్కి వెళ్ళలేదు. చేత ముందు ఆంధ్ర రాష్ట్రం కావాలి, తర్వాత విశాలాంధ్ర కావాలని, ఆ విధంగా ఆ స్పిరిట్తో వచ్చాం పైకి. అంటే మీరు స్టార్ట్ చేసినప్పటికీ తర్వాత సురేష్ గారు తర్వాత చేశారు అందులో? సురేష్ గారు స్టార్ట్ చేసింది 1970లో పుట్టారు. సార్ అక్కడ ఉప్పల గ్రామం, ఇక్కడే పుట్టాడు ఆయన. మా అమ్మాయి పెద్ద అమ్మాయి అక్కడ పుట్టిన తర్వాత అక్కడ తీసుకొచ్చాను. తర్వాత ఉషాదేవి మా అమ్మాయిని తర్వాత అమ్మాయి ఇక్కడే పెట్టింది. అంటే నేనే సంపాదించుకుని నేనే అభివృద్ధి చేయాలని. అంటే పెద్దవాడిని అవుతా నేను అనుకోలేదు. కష్టపడి పనిచేస్తుంటే దానికి అదే పెరుగుతూ వచ్చిందండి. మీరు మీ అబ్బాయికి అంటే సురేష్ గారికి అప్పచెప్పేటప్పుడు మీరు ఏం చెప్పి ఆయనకి బిజినెస్ అప్ చెప్పారు సార్? ఇదిగో నేను సాధించి కృషి చేసి మనకు డబ్బు సంపాదించుకునేటట్టుగా చేసి ఇల్లు కట్టించి అక్కలకే నీకు అందరికీ సెపరేట్గా ఇల్లు కట్టించి ఇచ్చారు నా స్వశక్తి కూడా. అప్పుడు నేను ఫారాలు పెట్టితే బ్యాంకులో కూడా అప్పులు ఇచ్చేవారు కాదు. అవును సార్. లోన్లు లేవు అప్పుడు. తర్వాత ఎప్పుడు ఇందిరాగాంధీ నేషనలైజ్ చేసినప్పుడు అప్పుడు ఇవ్వటం మొదలుపెట్టారు. అసలు బ్యాంక్కి వెళ్ళి అకౌంట్ ఓపెన్ చేయడానికి ఇద్దరు నీ పేరు రికమెండ్ చేస్తే కానీ అకౌంట్ ఓపెన్ చేసేవారు కాదు. మా డబ్బు ఎందుకంటే మేము ఎందుకు తీసుకోవాలంటే మీ డబ్బు అయితే మాత్రం మేము జాగ్రత్తగా చూడొద్దని. మొట్టమొదటి నేను లోన్కి వెళ్ళినప్పుడు అప్పటికే నేను 7-8 సంవత్సరాలు లోన్ తీసుకోకుండా చేశాను. ఇంటి దగ్గర నుంచి వచ్చిన డబ్బు తెచ్చుకొని. తర్వాత మా మిస్సెస్ కూడా మ్యారేజ్ అయితే ఆవిడ కూడా తెచ్చుకున్న తర్వాత అందులోనే పెట్టాను మేము. దాంతో ఇది పెరిగిందంతా ఆ విధంగానే పెరిగిందని పౌల్ట్రీలోనే. తర్వాత నా దగ్గర ఏదైనా డబ్బులు ఉంటే స్థలాలు కొనేవాడు. స్థలాలకి మన కృషి లేకుండానే అది పెరిగిపోయేది, అనుకోకుండా పెరిగిపోయేదని. కానీ ఏ తండ్రికైనా సరే కొడుకు పుట్టినప్పుడు కాదు, ఆ కొడుకు ప్రయోజకుడు అయినప్పుడే సంతోషం ఉంటుంది అని అంటారు. అవును. కానీ నాకు మొట్టమొదటి పుట్టింది శ్రీనివాస పేరు వచ్చిందంటే మొదటి అబ్బాయి శ్రీనివాస అండి.
4 సంవత్సరాలు పెరిగి 5 రోజుల్లో చనిపోయాడు. చిన్న యాక్సిడెంట్ అయ్యి. తర్వాత అమ్మాయి పుట్టింది పద్మజ. తర్వాత ఆ ఇద్దరు పుట్టిన తర్వాత చాలా అనుకున్నాను. కానీ ఆపరేషన్ చేయించుకున్నా కానీ చేయించుకోలేదు. అది చనిపోయిన తర్వాత అప్పుడు మళ్ళీ తెస్తే మళ్ళీ గర్భిణి వచ్చి చనిపోయాడు చిన్నప్పుడే. తర్వాత సురేష్ పుట్టాడు. ఓకే. ఓకే. తర్వాత మనం బాగా ఎరిగే టైంకి విశాలక్ష్మి పుట్టింది. ఇప్పుడు థర్డ్ జనరేషన్ ఆ, మీ మనవడు కూడా చేస్తున్నారు. ఇప్పుడు ముదు మనవాళ్ళు వచ్చారు. మా మనవరాళ్ళకి పెద్ద అమ్మాయికి 2 మనవరాళ్ళ పెళ్ళిళ్ళు అయినాయి. వాళ్ళు 2 అబ్బాయిలు పుట్టారు. ఓకే. ఓకే. ఇక్కడే ఉన్నారు వాళ్ళు కూడా. యూఆర్ వెరీ లక్కీ సార్. 4 జనరేషన్స్ని మీరు చూస్తున్నారు చక్కగా. నిజంగా ఇన్ని కోళ్ళు పెట్టుకున్నారు, మాకు ఎప్పుడు మీరు ఒక్క కోడి కూడా ఇవ్వలేదు. చూడండి ఎన్ని కోళ్ళు ఉన్నాయో, మొత్తం ఇంటి నిండా కోళ్ళే ఉన్నాయి. ఎన్ని కావాలంటే అన్ని ఇస్తాను. బిజినెస్ అది. మా ఊరి పేరు కూడా కోళ్ళ అంటే సమానంగా దానికి సంబంధించినట్టుగా ఉండదు. మా నాన్నగారు తెచ్చారు, నువ్వు ఈ కోళ్ళకి ఎలాగో నువ్వు వ్యవసాయం చేసుకుంటే. నేను హైదరాబాద్ వచ్చినప్పుడు కూడా ఆయన నన్ను చూడటానికి రాలేదు. చేసి కోళ్ళ వ్యాపారం చేస్తున్నాడు దరిద్రుడు, వ్యవసాయం చేసుకోక సపరేట్ డబ్బులు అని మా ఇంటికి కూడా చూడటానికి రాలేదు నన్ను. సరే అదే ఇంటికి మా పిల్లలతో రాజమండ్రి వెళ్ళేటప్పటికి అదే రోజు ఆయన చనిపోయాను. నేను వెళ్ళేటప్పుడు లేరు ఆయన. ఆ సంవత్సరంలో 1968 ఆ టైం అయిపోయాడు. కానీ సార్ మీ అప్పుడు తండ్రి అంటే ఇంకా భయం భక్తులు అవి ఎక్కువ ఉండేవేమో మీ టైంలో చాలానండి. కదా. నేను స్కూల్కి వెళ్తుంటే కొట్టి కూడా ఆయన. ఎందుకు పెడతామంటే భూములు చేసుకోక అక్కడికి వెళ్తే ఏమంటుందంటే అలా పక్కన చేరిపోయి స్కూల్కి వెళ్ళి అలాగే మళ్ళీ వెనక్కి వచ్చినప్పుడు ఎందుకు వెళ్ళారు అని కొట్టేవాడు. కొడుతుంటే కొబ్బరి చెట్టు కూర్చొని అక్కడికి ఎదురు తీసి పోసేవాడు. ఎందుకంటే పడవకుండా పడిపోతాడు, పడితే చస్తాడనే కదా పడుతున్నాను వాడు అని అంత భయపడేవాడు అనమాట. ఆనందం ఏంటంటే కూడా వచ్చి కొట్టేవాడు. నేను స్కూల్కి వెళ్ళొద్దని ఎందుకు వెళ్తున్నాను అంటే వాళ్ళకి స్కూల్ అంటే తెలియనే తెలియదు. వాళ్ళు కోర్టుకి వెళ్ళాలంటే రాజమండ్రి వచ్చేవారు, అక్కడ బందారు పోయేవారు ఆ రోజుల్లో. ఇప్పటికీ నాకు వాళ్ళు ఇచ్చిన భూములు అయ్యాన్ని అలాగే ఉన్నాయి. అవునా సార్? అన్నీ అమ్మలేదు నేను. అక్కడ అది ఎక్కడ పెట్టలేదు అప్పటికి కూడా. సార్ ఇప్పుడు ఎలా ఉంది సార్ పిల్లలకి, పెద్దవాళ్ళు అంటే అప్పటికి ఇప్పటికీ మీరు ఎంత డిఫరెన్స్ చూసుంటారు? 90 ఏళ్ల జీవితాన్ని చూసారు కదా. అవునండి. ఎలా అనిపిస్తుంది అప్పటికి ఇప్పటికి పేరెంటింగ్లో కానీ పిల్లల్లో కానీ మీరు చూసిన మార్పులు ఏంటి అంటే ఏం చెప్తారు? మార్పులు అంటే అప్పటికిప్పటికి చాలా తేడా ఉంది. స్కూల్స్ వచ్చినాయి, ఇతర దేశాలకు వెళ్తున్నారు, బాగా చదువుకున్న ఇంజనీరింగ్ అంటే డాక్టర్ అయినా కానీ చాలా బాగా విద్య పెరిగిపోయింది కదండి. బ్రిటిష్ వాళ్ళు ఉన్నప్పుడు కూడా మేము చిన్నప్పుడు చదువుకునేవాళ్ళం కదా. విమానం వెళ్తుంటే అక్కడి నుంచి బాంబులు ఎత్తాడేమో అనుకున్నాం తెలవక. పైనుంచి ఊరి నుంచి వెళ్తుంటాడు. సార్ చాలా గొప్ప చేశారండి. నాకు ఇచ్చేదంటే చిన్నప్పటి నుంచి గ్రామంలో పుట్టి పెరిగి ఈ రోజుకి నాకు గ్రామం అంటే ఇష్టం. స్కూల్ అది కట్టించాను ఊళ్ళో. ఎప్పుడైనా సరే అప్పు చేయడం భయంగా ఉండేది. అప్పు చేసినా కానీ ఎప్పుడు ఇచ్చేయాలి కానీ అన్న మాట ప్రకారం ఇచ్చేసేవాళ్ళని. అలాగే బతికాను. చాలా గొప్ప జీవితం ఇచ్చింది ఈ పౌల్ట్రీ అంటే కూడా. ఇప్పుడు చాలా పెద్ద బిజినెస్ ఇది. కానీ బేసిక్గా మీది వ్యవసాయ కుటుంబం అని అనుకోవచ్చండి మీ నాన్నగారు. కానీ మరి ఫస్ట్ టైం బిజినెస్ పెడతానన్నప్పుడు మీ ఇంటి నుంచి మీకు రిజెక్షన్ రాలా? అప్పటికే మాకు భూములు ఉండేవి కదా, ఆదాయం వచ్చింది. మా అన్న వాళ్ళు నాకు ఈయన చదివించాలి, మనం చదువుకోలేదని పాపం ధ్యానం ఉండేది. అక్కలు కూడా అలాగే ఉండేదాన్ని, అలాగే చదివించారు. కంపెనీని స్థాపించడం ఒక ఎత్తు అయితే కంపెనీలో పనిచేసే ఎంప్లాయీస్ అందరూ కూడా దాన్ని ఓన్ చేసుకుని ప్రతి ఒక్కరు నిజాయితీగా పనిచేయడం అనేది చాలా పెద్ద పాయింట్ సార్. అవును. అలాంటి ఎంప్లాయీస్ని మీరు ఎలా చూస్ చేసుకుంటారు అని అంటే? చేసుకుంటామండి. మంచివాళ్ళు దొరుకుతారు. ఈ రోజున మంచివాళ్ళు లేరని కాదు, చాలా మంచివాళ్ళు కూడా ఉన్నారు. వీళ్ళు మంచివాళ్ళు అని మీరు ఎలా గుర్తిస్తారు అంటున్నాను. మాట తీరు చూస్తేనే తెలిసిపోతుందని, ఎట్లా మొదలు పెట్టేయడం తెలిసిపోతుందండి. ఇప్పుడు ఆల్ ఓవర్ ఇండియా జగపతి రావు అంటే మాట తప్పడు పోల్ట్రీ అనే ఉందండి. చేత సేల్స్లోకి వెళ్తాడు కూడా ఎవరి కంపెనీ చెబుతారు అయితే పంపించాను అంటారు. అలాగా పేరు సృష్టించుకున్నాను. సస్యశ్వంలో పెట్టి రైతులకి ఇది కావాలని చెప్పి గవర్నమెంట్ దగ్గరికి వెళ్ళటం, వాళ్ళకి రాత్రి పగలు కృషి చేయటం, మాతో పాటు వాళ్ళకి కూడా ఇంకా ఎక్కువ ఆదాయం వచ్చేటట్టు చేయడం అని చేసేటాను. తర్వాత అట్లా అమ్మటం కోసం ఎక్కడైనా షాపులు పెట్టి అమ్మటం, వాళ్ళందరికీ నేర్పటం, మీరు అమ్ముకోవాలి తప్ప ఇంకొకళ్ళకి చెప్పడం, అది
సైడ్ బై సైడ్ ఈ సర్వీస్ బాగా ఇచ్చేవాళ్ళం. కానీ అది ఇందాక మీరు చెప్పినట్టు మీరు పుట్టిన ఊరికి, కోళ్ళ ఊరికి కూడా మీరు స్కూల్ కట్టించడం, గుడి కట్టించడం లాంటివి చాలా చేశారు. అంటే మీరు ఇక్కడున్నారు యాక్చువల్‌గా హైదరాబాద్‌లో ఉన్నారు. ఇప్పటికీ మీకు ఊరంటే ఇష్టం అంటున్నారు. ఎప్పుడైనా వెళ్తూ ఉంటారా అక్కడికి? ఎప్పుడే దాని భూములు ఉన్నాయి కదా ఇక్కడ. మా అన్నయ్య గారు పిల్లలు వాళ్ళు ఉన్నారు. ఆ స్కూల్కి ఏదైనా ఫర్నిచరు అన్నీ కావాలంటే ఇచ్చేవాళ్ళండి. కాకపోతే నేను జిల్లా పరిషత్కి ఇచ్చేసాను. ఇక్కడి నుంచి నడపడం నాకు కష్టం అని చెప్పేసి. ఊళ్ళో హై స్కూల్ ఉందండి చెన్నూరు. కానీ మీ అనుభవాలు బిజినెస్‌లో కానీ, మీ పర్సనల్ లైఫ్‌లో కానీ మీ అనుభవాలు మీ పిల్లలకి, మనవలకి చెప్పి ఇలాంటి తప్పులు మీరు చేయకండి. ఇలా నేను చేశాను. ఇలా చేయకుండా ఉంటే లైఫ్ ఇంకా బావుంటుందని చెప్పిన సందర్భాలు ఏమైనా ఉన్నాయండి? అది తప్పనిసరిగా చెప్పినా చిన్నప్పుడు కొట్టేవారు చెప్తున్నాను. కొట్టడం తప్పు చేస్తే భయపెట్టాను. ఎప్పుడు అలాంటి పని చేయద్దాను, అబద్ధాలు ఆడొద్దు అనేవాడిని. అబద్ధం ఆడటం అంటే ప్రాణం పోయినట్టు ఉండేది. ఇప్పటికీ దానికి గౌరవం ఇస్తారు కూడా అందరూ. మాట మీద ఉండే వాళ్ళని చాలామందిని గౌరవిస్తారు. మీది ఇప్పుడు 90 ఏళ్ల జీవితం చూసారు మీరు. ఏం ఏం తెలుసుకున్నారు అని అంటే ఏం చెప్తారు సార్? కష్టపడి కృషి చేస్తే ఎందులోనో పైకి రావచ్చండి. ఎలాంటి పనులైనా చేయొచ్చు. మనల్ని చూసి మన వెనకాల వాళ్ళు కూడా ఆ విధంగానే బతకాలని నేర్చుకుంటారు. అంటే తప్పు చేస్తుంటే అది ఆలోచన చేస్తాను. నన్ను చూసి పాడైపోయే వాళ్ళు చాలామంది ఉంటారు. నేను అబద్ధం అంటే వాళ్ళు అబద్ధాలు ఆడతారు. అందరికీ తెలుసు ఆయన మాట అంటే మాటే, అబద్ధాలు ఆడలేరు. దాంట్లోనే తృప్తి ఉంది. పైగా డబ్బు ఎంత కావాలండి? నిజం. అంత డబ్బుతోటే లేదు కదా. డబ్బు కూడా ఎంత కావాలని ఇప్పుడు ఇక్కడ జూబ్లీహిల్స్ చాలా రిచ్ ప్లేస్ ఇది. మా అబ్బాయికి మా అమ్మాయి ఇద్దరికి అందరికీ సొంతంగా ఇల్లు కట్టించి ఇచ్చేసాను. ఇక్కడే ఉన్నాయని. ఎక్కడ ఇందులోంచి వచ్చింది? స్వయం కృషి అని. వాళ్ళు కూడా అదేనండి. అది మా నాన్నగారికి నా మిస్సెస్ ఉందంటే ఇప్పుడు పొద్దున్నే పూజ చేస్తుంటే 3 గంటలకు వచ్చాడు దేవుడి దగ్గర. కృషి చేస్తే కృషితో నాస్తి దుర్భక్ష అని ఉంటుంది కదా. ఎవరికైనా తప్పదండి. అలానే మన పూర్వీకులు కూడా మన భారతాలైనా కానీ పురాణాలైనా కానీ అన్నీ దాని మీద కదా మనకి అందరికీ ఉత్సాహం వచ్చేది. కానీ సార్ ఒక బిజినెస్ మ్యాన్కి ఇంత పెద్ద ప్రపంచాన్ని మీరు క్రియేట్ చేసుకున్నారు. మీ బిజినెస్లో మీరే మొట్టమొదటిసారిగా స్థాపించి ఈరోజు ఒక పెద్ద మహావృక్షంలో అయింది ఇది. ఇంత బిజినెస్ చేసే వ్యక్తికి నిజంగా ఫ్యామిలీతో స్పెండ్ చేసే టైం దొరికిందా అండి మీకు ఇన్నేళ్ళుగా? అంటే బిజినెస్ చేసేవారు చాలా వరకు అంటే ఇతర దేశాల నుంచి కూడా తెచ్చుకునేవాడు పోర్టర్. ఎప్పుడు ఆయన మా బాస్ కొనాలి అంటున్నారు. అంత కలిపి ప్రయాణం చేస్తుండేవాడు. ప్రతిరోజు రాత్రి అక్కడి నుంచి మాట్లాడుతుంటాం ఫ్యామిలీతో. ఇక్కడ ఎప్పుడన్నా ఉంటే తప్పనిసరిగా ఏ సినిమాకి వెళ్తామా చేస్తాం అన్ని చేస్తుండేవాడు ఫ్యామిలీతో. నేను ఎక్కువ టైం డివోట్ చేసేటువంటి టైం లేదు. మా మిసెస్ వాళ్ళు ఉండే మా ఫ్యామిలీలన్నీ నడపగలిగారండి. బివి రావు గారికి మీకు ఎలా పరిచయం అండి యాక్చువల్లీ? నేను అదే ఎంఏ పాస్ అయిన తర్వాత ఏం చేయాలంటే చేసి వ్యవసాయానికి సంబంధించి ఏదైనా చేయాలంటే ఇది నాకు అది నచ్చింది. నాకు చాలామంది స్నేహితులు వాళ్ళు అమెరికాలో ఉండేవారు. అది చాలా పెద్ద బిజినెస్ అమెరికాలోనే, చాలా గొప్ప బిజినెస్. నిజంగా బతకొచ్చు. వాళ్ళు ఎంకరేజ్ చేసి మేము ఉంటాం, మేము పెడతాం, స్టార్ట్ చేయమన్నారు. ఆ విధంగా స్టార్ట్ చేశాను నేను. నాకు నేనే ఫీడ్ వేస్తున్నాను, నేనే నిలిపోతున్నాను. ఆటలతో చిన్నప్పుడు పెంచేటప్పుడు ఆటలతో పడుకుని నిద్రపోయేవాడిని అక్కడే. అంచేత అని మీరు చూసి నేర్చుకున్నాయని నేను అందరికీ అదే నేర్పుతాను. మీరు వెళ్ళి మీరు చెట్ల దగ్గర కూర్చొని చూడు నిలబడి మీరు చూస్తే మీరు యజమాని వచ్చాడంటే మన ఇంకా చూస్తుంటాయి కనిపెడుతుంది ప్రేమగాను. కానీ అంటే బివి రావు గారి గురించి చెప్పాలంటే మీరేం చెప్పారు? బివి రావు గారు ఆయన కూడా నాకన్నా చిన్నాడండి 2 ఏళ్ళు. ఆయన తెలంగాణ అయినా నేను ఆంధ్ర అయినా మేము ఇద్దరం కలిపి మొదలుపెట్టాము ఇదంతా. ఆయన కూడా ఒక కంపెనీలో పనిచేసేవారు, పౌల్ట్రీ కంపెనీలో. తర్వాత మానేసి హైదరాబాద్ వచ్చేటప్పుడు నేను ఇద్దరం స్నేహం చేసి ఆయన కూడా ఫామ్ ఉండేది, నాకు ఫామ్ ఉండేది. ఫామ్ను పెట్టినప్పుడు ఇద్దరం స్నేహం అయింది. అప్పుడు హ్యాచరీ పెట్టి మొదలుపెట్టాం. హ్యాచరీ అంటే కోడి పిల్లలు తయారు చేసి అమ్మేది. ఆయనకి తెలిసిన వాళ్ళు ఉండరు చాలామంది అమెరికాలో.
వాళ్ళు వచ్చి వాళ్ళ దగ్గర నేర్చుకున్నాడు. అంచేత వాళ్ళు కూడా లెటర్స్ రాశారు, మీరు పెట్టుకుంటే మీకు బ్రీడ్ ఇస్తామని. అలా స్టార్ట్ చేశాం వెంకటేశ్వర హ్యాచరీస్ అని. ఇప్పుడు ప్రస్తుతానికి మీ స్కెడ్యూల్ ఎలా ఉంటుంది సార్? స్కెడ్యూల్ డేలో ఏం చేస్తూ ఉన్నారు మీరు ఇప్పుడు ప్రస్తుతానికి? నేను ఇప్పుడంటే వేరే, 2 సంవత్సరాల క్రితం నాకు కూడా ఇది వచ్చింది, ఇది కరోనా. ఓ అది ఓకే ఓకే. ఒక 2 ఏళ్ళు నేను చాలా అవస్థపడ్డాను. ఒక టైంలో ఏమో బతకడేమో అన్నట్టుగా కూడా అది వచ్చేది. అందులోంచి వ్యాక్సిన్స్ అవన్నీ వచ్చినాయి, దారిలో పడ్డాను. అంటే నేను ఎప్పుడు కూడా పొద్దుటే లేచిపోతుంటాను, 5-6 o'clock వేసి పుస్తకాలను ఫైల్స్ అన్నీ చూసుకుంటాను ఏ రోజు కూడా. అప్పటి మీరు స్టార్ట్ చేసినప్పటి బిజినెస్కి ఇప్పటి ఉన్న మార్కెట్ బిజినెస్కి మీరు గుర్తించిన తేడాలంటే ఏం చెప్తారు సార్? ఉన్నది ఇక్కడ కూడా మీరు కృషి చేస్తూ మేము మిగతా వాళ్ళని కూడా ట్రైనింగ్ ఇచ్చు, నీ అభిప్రాయం వాళ్ళకి చెప్పి నమ్మకాలు బిల్డప్ చేసుకొచ్చిన ఆర్గనైజేషన్స్. వాళ్ళకి మనకు వచ్చే దాంట్లో వాళ్ళు కూడా షేర్ ఇచ్చినట్టుగా మంచి మంచి జీతాలు ఇస్తుంటే మనతో ఉన్నారు. మా దగ్గర 35 years నుంచి పనిచేస్తున్న వాళ్ళు ఉన్నారు. మా దగ్గర టాప్ మోస్ట్ బాసులు అంతా కూడా 30 years 35 years చార్టర్డ్ అకౌంటెంట్, డాక్టర్స్ అందరూ ఉన్నారు మా కింద. సో సురేష్ కూడా 52 చదివచ్చాడు. ఇప్పుడు వాళ్ళ అబ్బాయి కూడా అక్కడే చదువుతున్నాడు. ఇప్పుడు ప్రస్తుతానికి ఎక్కడెక్కడ ఉన్నాయి సార్ ఇవి మనకి శ్రీనివాస ఫార్మ్స్ అనేవి ఎక్కడెక్కడ ఉన్నాయి దేశంలో? అంటే మాకు మెయిన్ హైదరాబాదు, విజయవాడ అనుకోండి. ఇప్పుడైతే నేను వెంకటేశ్వర హ్యాచరీ 45 సంవత్సరాలు పనిచేసిన తర్వాత బయటకు వచ్చేసాను. ఆయన చనిపోయిన తర్వాత నేను 25 సంవత్సరాలు కలిపి పనిచేసాం. ఆయన మేనేజింగ్ డైరెక్టర్, నేను హోల్ టైం డైరెక్టర్. తర్వాత వాళ్ళ అమ్మాయి 2 అబ్బాయిలు పుట్టి చేశారు. ఇప్పటికీ నాకు షేర్లు అలాగే ఉన్నాయి కంపెనీలో, వెంకటేశ్వర హ్యాచరీలో. అప్పుడు వాళ్ళు నాకు ఫ్రాంచైజ్ ఇచ్చారు, నువ్వు కూడా ఒక హ్యాచరీ పెట్టుకో విజయవాడలో. 7-8 జిల్లాలకు ఫ్రాంచైజ్ ఇచ్చారు. దాంతో సంపాదించుకుంటాం. తర్వాత వరల్డ్ ఫేమస్ ఆర్గనైజేషన్ ఉండే దాంట్లోకి వెళ్ళి అది తీసుకున్నాను. ఇప్పుడు వాడు ఇండియాకి నేను హోల్ ఫ్రాంచైజీ హైలైన్ అని వరల్డ్ పెరిగిన 120 దేశాలకు అలా సప్లై చేస్తుంటారు స్టాకు. ఈవేళ నేను దాని గురించి రోజు నేను పనిచేయగలుగుతాను. స్టాఫ్ అంతా ఉన్నారు, సురేష్ చూసుకుంటూ ఉంటాడు. సురేష్ కొడుకు కూడా డిసైడ్ చేసేసి నేను ఫ్యామిలీకే పనిచేస్తాను. సో దిస్ ఈస్ గివింగ్ లాట్ ఆఫ్ మనీ. ఇల్లు కట్టుకున్నాను, చదువుకున్నారు. ఎవరికైనా కావాలంటే నాకు సహాయం చేస్తుంటాను. కానీ సార్ కోళ్ళ గుడ్డు ఉత్పత్తి ఎక్కువ చేయాలని వాటికి కొంచెం ఆర్టిఫిషియల్గా ఫుడ్ అది సప్లై చేయడం లాంటివి కొన్ని జరుగుతూ ఉన్నాయని అంటున్నారు. ఇది ఎంతవరకు నిజం అంటారు? నిజమేనండి. అవన్నీ కోళ్ళు తినే ఆహారాన్ని కూడా రకరకాల సైంటిఫిక్గా దాంట్లో కూడా పిహెచ్డీస్ ఉన్నారండి. ఆహారం తయారు చేసే సైంటిఫిక్గా ఇవ్వడానికి. అలాగైతేనే పెడతాయి, లేకపోతే అన్ని గుడ్లు పెట్టవు. ఇతర దేశాల్లో తయారు చేసి పంపిస్తారని. ఈ హైలైన్ ఉందంటే అమెరికాలో తయారవుతుంది. అక్కడ ఇండియాలో స్టార్ట్ చేసి మొదలుపెట్టి మనకి ఇస్తున్నారు. ఇక్కడ పరిస్థితులకు అనుగుణంగా పెరిగేటట్టుగా చాలా గొప్పగా పెరుగుతున్నాయండి. సార్ ఇప్పుడు గుడ్లలో కూడా బ్రౌన్ ఎగ్స్ కూడా వచ్చేసాయి కదా? అవును, బ్రౌన్ కలర్. అంతేనా? అంటే వాటి ఏమన్నా పైన వీళ్ళు ఆర్టిఫిషియల్ కలర్ ఏమైనా? ఏం లేదు, బ్రౌన్ కలరే. కోల్డ్లోనే బ్రౌన్ కలర్ ఉంటాయి, వైట్ కలర్ ఉంటాయి. ఆ కలర్ వస్తున్నది. ఇప్పుడు వరల్డ్ వైడ్ చూస్తుంటే ఎక్కువ బ్రౌన్గా ఎగ్సే ఉత్పత్తి అవుతాయండి. వైట్ అయినా బ్రౌన్ అయినా లోపల ఉండేదంతా ఒకటే. అదే కదా సార్. విటమిన్స్ ఇవన్నీ లోపల సైంటిఫిక్గానే ఉంటాయి, బలంగానే ఉంటాయి. సార్ బిజినెస్ స్ట్రాటజీలో ఏమైనా మార్పులు వచ్చాయి సార్ అప్పటికి ఇప్పటికి? మీరు పెట్టినప్పటికీ ఇప్పుడు మీ మనవడు చూస్తున్నారు, అప్పటికి ఇప్పటికీ బిజినెస్ స్ట్రాటజీ ఏం పెట్టుకున్నారు మీరు? దాన్ని మీ పిల్లలు మనవలు దాన్ని ఫాలో చేస్తున్నారా అని అంటే? చేస్తున్నారు. అన్నీ ఒకళ్ళే చేయలేం కదా. సో కంపెనీ ఆఫ్ పీపుల్, కంపెనీ అంటే కంపెనీలో ఆఫ్ పీపుల్ అంతా ఉంటారు. బాస్, జనరల్ మేనేజరు, అసిస్టెంట్ మేనేజరు, ఫామ్ మేనేజరు, హ్యాచరీ మేనేజరు, మళ్ళీ ఫార్మర్స్ దగ్గరికి వెళ్ళి సేల్స్ మేనేజర్స్ వాళ్ళకి ఎక్స్ప్లెయిన్ చేస్తారండి ఎట్లా పెట్టాలి, ఎట్లా గుడ్లు వస్తాయి, ఎట్లా పట్టించాలి. నేను ట్రైనింగ్ ఇస్తానండి. మరి యూనివర్సిటీస్ యూనివర్సిటీస్ ఉన్నాయండి. ఇప్పుడు వెటర్నరీ డిగ్రీస్, పౌల్ట్రీ డిగ్రీస్ ఇస్తున్నారు.
ఇండియాలో కూడా బాగా అభివృద్ధి చెందిన పరిశ్రమే. గ్రామాల్లో కూడా చాలామంది పెట్టుకుని బతుకుతున్నారు. కొంతమంది లేడీస్ కూడా పెట్టుకుంటారు ఫామ్స్. ఇంటికాడ ఉండి మేమేం చేస్తాం, ఇక్కడ సంపాదిస్తాం. సినిమాలు చూస్తుంటారా సార్? ప్రతి ఆదివారం వెళ్ళేవాడిని నేను సినిమాకి. అవునా? మా మిస్సెస్ ఫ్యామిలీ అంతా వెళ్ళేవాళ్ళం ఈవినింగ్. తర్వాత ఇది రాకముందు వెళ్ళేవాడు. ఈ కరోనా వచ్చిన తర్వాత ఇంక సినిమాకి ఆహ్లాదం వెళ్ళలేదు నేను. అయ్యో. ఇక్కడ ఇంటికాడ అన్నీ టీవీలో వచ్చేస్తాయి కదండి సినిమాలు, అవును అవును. అన్నీ వస్తుంటాయి. ఎక్కువ ఏ హీరో సినిమాలు చూస్తూ ఉంటారు? తెలుగు సినిమాలు ఎక్కువ చూస్తాను. ఇంగ్లీషు హిందీ కన్నా తెలుగు సినిమాలో బాగా చూస్తాను నేను. ఇక్కడ పాత సినిమాలు చూస్తారండి? పాతవి కూడా కొన్ని అప్పుడప్పుడు మంచి చూస్తాం కదండి. రీసెంట్గా మీరు చూసిన సినిమా ఏమిటి? లాస్ట్ మూవీ మీరు చూసిన లాస్ట్ మూవీ? లాస్ట్ అనేది నాకు గుర్తులేదు కానీ శంకరాభరణం అంత చాలా ఇష్టం నాకు. మొన్ననే రీసెంట్గా ఇన్నేళ్ళు కంప్లీట్ అయిందని చెప్పని వాళ్ళు 50 ఏళ్ళు అనుకుంటారు అవునవునండి చేశారు. తెలుగు ఇండస్ట్రీ భారతదేశంలో హిందీ దాటిపోతుంది. చూడండి గొప్ప గొప్ప వాళ్ళు రాజమౌళి వాళ్ళంతా ఉన్నారు కదండి. వాళ్ళంతా కొవ్వూరు వాళ్ళు. రాజమండ్రి దగ్గర కొవ్వూరు నుంచి వచ్చారు. ఆ ఫ్యామిలీ అంతా నాకు తెలుసు. అందరూ థర్డ్ బ్రదర్ నా క్లాస్మేటే. ఓకే. సెకండ్ బ్రదర్ కొడుకే కీరవాణి అంటే. ఓకే ఓకే. వాళ్ళందరూ చిన్నప్పుడు చదువుకునేవాడు రాజమండ్రి ఫ్రెండ్స్ అని. వాళ్ళు వరల్డ్ ఫేమస్ అయిపోయారు ఇప్పుడు. అవును. ఎక్కడికి వెళ్ళాడు హాలీవుడ్లో ఉంటారు ఇప్పుడు. అంత మంచి సినిమాలు తీస్తున్నారు, చాలా గొప్పగాను. కలిసారా సార్ మీరు ఈ మధ్యకాలంలో ఏమన్నా? ఈ మధ్యన లేని వాళ్ళు ఎక్కడ ఇద్దరు ముగ్గురు ఈ ఊళ్ళోనే ఉంటారు. అప్పుడప్పుడు ఫోన్ చేస్తుంటారు. ఎలా ఒక సినిమా తీయకూడదు అంటున్నాను, నేను తీయనంటాను. ఏంటంటే నా పని కాదు అది, మీరు నా తీయండి అని. మా కోసం ఒకటి తీయమంటారు. అలాంట్లోనే ఇంకా బాగా చేసుకోవడానికి పెద్ద చేసుకోవడానికి వెళ్ళిందని దీంట్లోనే మేము ఎక్కువగా పెంచాము. అంచేత మా ఫ్యామిలీ వాళ్ళు కూడా అందరూ అదే, మా అల్లుడు అదే పెట్టుకున్నాడు. కానీ కొత్తగా ఎవరైతే మన దేశంలో మన తెలుగు వాళ్ళు బిజినెస్ స్టార్ట్ చేయాలనుకుంటారో అలాంటి వాళ్ళందరికీ మీరు చెప్పే ఒక చిన్న సలహా అంటే ఏం చెప్తారు సార్? పెట్టుకుంటాం కాబట్టి శ్రద్ధ తీసుకుని పెట్టాలి వాటికి. అంతానే సరే పెద్దది ఇప్పుడు అంతా పెద్ద ఫామ్ పెట్టుకుంటే కానీ గిట్టుబాటు కాదండి. 1,00,000, 2,00,000, 5,00,000 పెట్టుకునే ఉన్నారు. వాళ్ళందరికీ మేము ప్రింట్ చేస్తాం, పుస్తకాలు ఇస్తాం, డాక్టర్లు బయట పంపిస్తాం, ట్రైనింగ్ ఇస్తాం. అంచేతే నేను జగపతి రావు అంటే ఎవరో తెలియదు కానీ పేరు తెలుసు, కానీ మనిషి ఎక్కడ ఉన్నాడో తెలియదు. మీ పేరు అందరికీ తెలుసు సార్. అవును. చాలా దగ్గరికి వస్తారు, జగపతి రావు కలవాలని అంటాను. ఆయన పిలవయా అంటారు. ఎవరినని? జగపతి రావు. నేనే కదా. నువ్వా అంటే మీరే 7 అడుగులు ఉంటాననుకున్నారా మీరు? నవ్వుతా జోక్. మురళీమోహన్ గారు స్టోరీ చెప్పారు సార్ ఒకసారి. ఒక ఇంటర్వ్యూకి వెళ్తే తెలుసా? ఆయన నాకు బాగా తెలుసు కదా. మొక్కలకి నీళ్ళు పోస్తూ ఉన్నట్ట మేడము ఆయన. మేము మురళీమోహన్ గారిని కలవడానికి వచ్చామని అని చెప్పి ఆయన్ని అడిగారు. నేనే రా బాబు మురళీమోహన్ అండి. సో అది చెప్పారు ఒక ఇంటర్వ్యూలో నాతో ఆయన. అలాగా జనాలు ఏమిటో వాళ్ళు చేసే పనిని బట్టి, వాళ్ళకున్న పేరుని బట్టి వాళ్ళు ఇలాగే ఉంటారని చెప్పని ఊహించుకొని వస్తూ ఉంటారు నిజంగా. సార్ మీ జీవితంలో మీరు రిగ్రెట్ అనే సందర్భం ఏదైనా ఉందా? అంటే ఏదైనా రిగ్రెట్ అనే సందర్భం, ఇలా చేయకుండా ఉండాల్సింది, ఇలా జరగకుండా ఉండాల్సింది అన్న రిగ్రెట్ ఏదైనా ఉందా సార్? ఏమీ లేదు. అందరూ కట్నాలు తీసుకుంటున్నారు, నేను కట్నాలు తీసుకోకుండా పెళ్లి చేసుకుంటాను. దానికి రిగ్రెట్ అవుతున్నారా ఇప్పుడు? మా సురేష్ కూడా మేము తీసుకోలేదు. ఇప్పుడు మన మనోడు పెళ్ళి కట్నాలు తీసుకోవాలి. అవునా సార్? దట్స్ సో గుడ్. మాకేముంది కదా, మీది మాకేంది. కానీ అంటే నేను చేసి చూపించాను. చాలా పెద్ద ప్రాబ్లం ఉండేది అప్పుడు. డబ్బులు ఇవ్వలేకపోతే పెళ్ళే చేయలేకపోయేవారు. లేనివాళ్ళనేమో ఆడవాళ్ళని కొనుక్కోవాలి, మగవాళ్ళని కొనుక్కోవాలి. ఇప్పుడంతా మారిపోతుందండి. అప్పుడు కానీ ఇప్పటికీ ఉంది సార్, కట్నం అనేది ఇప్పటికీ ఉంది. అభివృద్ధి అనేది ఒక రోజు రాదు కదా. కానీ మీ వరకు మీ ఇంట్లో అమ్మాయిలు ఉన్నారు, అబ్బాయిలు ఉన్నారు, మనవడు మనవరాలు కూడా ఉన్నారు. సో మీ వరకు నిజంగా అనిపిస్తుందా అమ్మాయి అనే భయం ఉంటుందా మీకు? ఉంటుందండి. అవునా? అంటే ఎన్టీ రామారావు వచ్చే టైం వరకు కూడా ఆడవాళ్ళకి రైట్ లేదు కదండి అసలు ప్రాపర్టీలో. ఇప్పుడు వాళ్ళకి అందరికీ సమానంగా ఇవ్వాల్సి వచ్చింది. నేను అడగకూడదు, నోటీస్ తగిలితే ఇచ్చేయవలసి వస్తుంది. అలా వచ్చేసే రోజులు. మా అమ్మాయిలు ఇక్కడే ఉంటారండి, అతల అబ్బాయి కూడా అంతే.
అబ్బాయి పక్కనే ఉంటాడు. అవును సార్. మీకు అమ్మాయిలు అంటే ఇష్టమా, అబ్బాయిలు అంటే ఇష్టమా? నాకు ఆ విషయం చెప్పండి. మనవలు మనవరాళ్ళు ఎవరైనా ఇష్టమే కానీ ఎక్కువ అమ్మాయిలు ప్రేమగా వస్తారని. కదండి. అవును. అంటే అబ్బాయి మాత్రం భార్య వచ్చిన తర్వాత భార్యతో కలిసి పని చేయలేరు. ఆ. ఒక పెళ్ళి అయితే మా అమ్మాయి పెళ్ళి మా మేనల్డ్కే చేసుకున్నాను. వాళ్ళతో కావాలని చేసుకున్నాను. సార్ 90 సంవత్సరాలు నిజంగా ఇప్పటికీ చక్కగా చాలా స్ట్రెంగ్త్, మాట్లాడే విధానం. మీ ఆరోగ్యానికి ఏం చేశారు ఎన్నాళ్ళ పాటు? మీ ఆరోగ్యం కోసం ఏం చేశారు? ఏమీ లేదు, నేను సిగరెట్లు కాల్చున్నాను. చిన్నప్పుడేమో ఈ అబ్బాయి కాఫీ తాగడానికి మంచి పెళ్ళి కూడా కావాలని చెప్పుకునేవారు. ఓహో, వాళ్ళే తాగుతారు అంతే కదా, ఆశ్చర్యపోతారు ఇలాంటివి చెప్తుంటారు. అదే సార్. ఇప్పటికీ కూడా నేను కాఫీ టీ ఎక్కువ తాగాను, సిగరెట్ తాగాను. డ్రింక్ ఎప్పుడైనా చేసిన కంపెనీ చేసినా కానీ అది ముట్టుకొని కూడా మరి చాలా చాలా పార్టీలు ఇస్తాం కానీ నేనైతే డైలీ ఈ రోజుకి కూడా అది అలవాటు చేసుకోవాలి. అలాగే పిల్లలు కూడా ఎవరు సాధారణ పట్టుకోరు. సార్, మీ ఉద్దేశ ప్రకారం ఎగ్ అనేది వెజిటేరియనా, నాన్ వెజిటేరియనా? ఎక్కువ వెజిటేరియన్ అండి. అంతేనా? ఎంచాలంటే చాలామందికి, నాకు కూడా తెలియదు మొదలుపెట్టినప్పుడు, కోడికి పెట్ట పుంజు లేకుండా గుడ్డు పెట్టద్దు అనేది తెలియదు చాలామందికి. ఏంటి, నిజమా? ఆ, ఓకే. ప్రకృతిలోనే అది మామూలు పుంజు లేకుండా గుడ్లు పెడదు. పుంజు ఉంటేనే ఆ గుడ్లకి పిల్లలు వస్తాయి, లేకపోతే పిల్లలు రావు. ఓకే. ఓకే. ఇది ఫ్యాక్ట్. అంటే పెట్ట పుంజు కలిపి ఉండి వచ్చిన గుడ్డులోంచి ప్రాణం వెళ్తుందండి. అప్పుడు మళ్ళీ పిల్లలు అవుతాయి కానీ కాదు. ఓకే. ఓకే. ఇది ఇంతకీ గుడ్డు ముందా, పెట్ట ముందా చెప్పండి. అది కష్టం చెప్పడం. అంతేనంటారా? ఎంచేత దాన్ని ఎన్నుకున్నాను నేను. ఇది ప్యూర్ ఫుడ్ అనేది తయారు చేసి అమ్మితే కూడా నేను చెడ్డది అమ్మాలంటే కూడా కుదరదండి. సార్, కరెక్ట్. ఆ గుడ్లో ఇంకేం కలపడానికి వెళ్ళలేదు కదండి. అంటే ఫ్రెష్ ఎగ్ అంటే 3-4 రోజులు గుడ్లు అంతే ఫ్రెష్ అండి, చాలా మంచిది. అంత ప్యూర్ ఫుడ్ దొరకదు. సార్, ఆల్మోస్ట్ మన దేశంలోనే మన తెలుగు రాష్ట్రాలు అత్యుత్తమమైనటువంటి కన్జ్యూమింగ్ ఎగ్స్ని మీరు చాలా అవేర్నెస్ తీసుకొచ్చారు, మీరు బివి రావు గారు కలిసి. సో ఇది ఎలా సాధ్యమైంది అంటే ఏం చెప్తారు సార్? అంటే గుడ్డు అనేది మేమే కాదని, అంటే అది జెనెటిక్స్ అని, దాని వెనకాల సైంటిస్టులు ఉన్నారు చాలామంది. ఇలా దీన్ని క్రాసులు చేస్తే ఎక్కువ వస్తాయని. ఒకసారి ఒక కోడి 90 గుడ్లు పెడితే, ఒక కోడి 150 పెడితే, ఒకసారి 200 పెడితే, ఈ రోజుని 100 వారాల లోపల 500 గుడ్లు పెడుతుంది. అలా అలా పెంచుకుంటూ వస్తున్నారు జెనెటిక్స్లో. దానికి తగ్గట్టుగా ఫీడ్, బలమైన ఫీడ్ ఇవ్వాలండి. దానికి కూడా సైంటిస్టులు ఉన్నారు, పిహెచ్డీలు ఉన్నారు, తయారు చేస్తారు వరల్డ్ వైడ్. చాలా హెల్తీ ఫుడ్ అండి. కాకపోతే కొంతమంది నాన్ వెజిటేరియన్ అంటారు, కాదు, నాన్ వెజిటేరియన్ కాదండి. నాన్ వెజిటేరియన్ అంటే పుంజుతో కలుపున్నదైతే ప్రాణం వస్తే దాన్ని నాన్ వెజ్ అంటారు. ఈవెన్ గాంధీ గారు కూడా చెప్పారు, పాల తర్వాత గుడ్డు వెజిటేరియన్ తినని చెప్పారు. కానీ సార్, 45 సంవత్సరాల పాటు మీరు బివి రావు గారు మీరు కలిసి చేసిన బిజినెస్ ఇప్పుడు హైలైన్తో టైఅప్ అయి ఉన్నారు. ఆయన కాదండి, ఆయన వాళ్ళ బ్రీడ్ ఉంది ఇప్పటికి. వాళ్ళ బ్రీడ్ నాకు అందులో కూడా ఇంకా షేర్లు ఉన్నాయన్నాను కదండి, అది కూడా అమెరికన్ కంపెనీ నుంచి తెచ్చారు. మళ్ళీ మేము ఇది ఇంకా వరల్డ్ వైడ్ చాలా పెద్దది ఇప్పుడు మేము చేసి తీసుకుంది. ఎలా అనిపిస్తుంది సార్ ఇక్కడ వీళ్ళతో పాటు టైఅప్ అవడం, ఇక్కడ వర్క్ స్టైల్ అది ఎలా అనిపిస్తుంది మీకు? టైప్ అంటే అక్కడి నుంచి వస్తుంది స్టాక్ అంతా, వాళ్ళే తయారు చేసేస్తారు. ఇక్కడ తీసుకొచ్చి లైన్స్ అన్ని తీసుకొచ్చి ఈ కంట్రీ వాతావరణానికి సరిపడగా తయారు చేసి ఇస్తారు మాకు. మేము కూడా అందులో వాటాదారులే. రైట్. అంటే ఇప్పుడు మీరు ఇక్కడ హైదరాబాద్లో ల్యాండ్ తీసుకుని ఇక్కడ మీరు కోళ్ల ఫారాలు అప్పట్లో పెట్టి స్టార్ట్ చేసిన బిజినెస్ ఈరోజు అంతర్జాతీయ స్థాయిలోకి వెళ్ళిందా అని అంటే సార్? ఏమండి, ఇంటర్నేషనల్ రేంజ్లో వెళ్ళిందా ఈ బిజినెస్ అని అంటే సార్? అంతే అండి. ఇంక మేము ఇండియాని దాటి బయటకు వెళ్తానికి వాళ్ళ పర్మిషన్ లేదా మేము అమ్మటానికి వెళ్ళలేదు. అమెరికా వాళ్ళు ఇచ్చేది, వాళ్ళు అన్ని చోట్ల పంపిస్తున్నారు కదా, అలాంటి 20 కంట్రీస్ పంపిస్తారండి. వరల్డ్ ఎగ్ ప్రొడక్షన్లో 51% ఎగ్స్ వాళ్ళవే. అందులోనూ ఎల్లో ఎక్కువ, ఇది బ్రౌన్ ఎగ్స్ ఎక్కువ అండి. అమెరికా అంతా వైట్ ఎగ్ ఉంటుంది, ఇండియాలో కూడా వైట్ ఎగ్ ఎక్కువ. బ్రౌన్ ఎగ్ కూడా ఉన్నాయి, ఇస్తుంటాం అవి కూడా మేము. కానీ లోపల ఉండేవి అంతా ఒకటే, బలానికి సంబంధించిన వరకు ఒకటే. సార్, ఇప్పుడు ఈ శ్రీనివాస ఫార్మ్స్కి సంబంధించి సిఎస్ఆర్ యాక్టివిటీస్ అంటే ఏం చేస్తున్నారు సార్? అంటే ఇన్కమ్ ట్యాక్స్ రావాలని ఉందండి ఇప్పుడు. మీరు
మీరు సంపాదించే ఆదాయంలో 5% కమ్యూనిటీకి అడ్వాంటేజ్కి ఖర్చు పెట్టాలని. అది ఖర్చు పెట్టకపోతే ఊరికి పెనాల్టీ వేస్తారండి. సార్ అంటే ప్రాఫిట్ వస్తుంటాయి. ప్రాఫిట్ వచ్చిన దాంట్లో బలవంతంగా ఇమ్మంటారు. ఇవ్వాలండి, అన్ని బిజినెస్లో ఉంది అది. దీనికి చాలా ఎగ్జామ్షన్, చాలా రోజులు ఇదంతా లైఫ్ స్టాక్ కదండి. ఇమ్మంటే కొన్నాళ్ళు ఎగ్జామ్షన్ ఇచ్చారు. ఇప్పుడు లేదని అందరితో పాటే మేము కూడా. అందరూ రిస్క్ అని అనుకుంటారు. రిస్క్ ఉందో లేదంటలేదు. దానికి తగ్గట్టుగా అన్నీ వచ్చేసాయండి. ఇప్పుడు వ్యాక్సిన్స్ అయ్యి హ్యూమన్ బీయింగ్స్ వ్యాక్సిన్స్ ఎలా చేస్తాం అట్లా కూడా చేస్తాం. చాలా డ్రగ్ కంపెనీస్ ఉంటాయి. ఆ డిసీజులకు వ్యాక్సిన్స్ వచ్చినాయి. ఇన్నేళ్ళు మీ బిజినెస్లో ఎప్పుడైనా లాస్ అయిన సందర్భం ఏమైనా ఉందండి? వస్తాయండి. ఎప్పుడైనా ఒక బ్యాచ్ డిసీజ్ వచ్చిందంటే పోయిందంటే దాని మీద పోయింది, డబ్బు ఖర్చు పెడతాం పోయినట్టే కదా. కాకపోతే ఎక్కువ ఉంటాయి అనుకోండి, 2-3 లక్షలు. అన్నీ ఒకసారి రావాలి, అన్నీ ఒకసారి డబ్బు రాదు. ఎప్పుడన్నా ఒక బ్యాచ్ పోతే సార్ నాకంటే అసలు ఐడియా లేదనుకోండి. ఒక కోడి తన జీవిత కాలంలో అంటే రోజుకి వారంలో ఒకటి పెడుతుందా సార్ గుడ్డు, లేకపోతే రోజుకి ఒకటి పెడుతుందా? నాకు అస్సలు ఐడియా లేదు, అందుకని అడుగుతున్నాను. అంటే వాటిలో శక్తిని పెట్టండి. ఇది కొన్ని రోజుకి గుడ్డు పెట్టే ఉన్నాయి. మేము కైజెస్లో పెట్టి చూస్తుంటాం. చూస్తే అక్కడ 4 కోళ్ళు ఉంటే 4 గుడ్లు పెడతాయి ఉంటుంటాయి. కొన్ని 3 ఉంటాయి. అట్లా అవన్నీ వెళ్ళి కొద్ది నెంబర్ పెరుగుతున్నారు. అదే సైంటిఫిక్ క్రాస్ ఎగ్జామినేషన్ చేసి ఉత్పత్తి చేస్తారండి. అంతేగా చెప్తాను కదా, 120 years నుంచి ఫామ్స్ ఉన్నాయి, బ్రీడింగ్ ఫామ్స్. ఆ బ్రీడ్లు అట్లా సైంటిఫిక్ చేసి ఆ పర్టికులర్ వాటిని క్రాస్ చేపిస్తారు. మీరు ఇది సిఎస్ఆర్ యాక్టివిటీస్ ఒకసారి అని చెప్తారా? ప్రస్తుతానికి మీరు చేస్తున్న చారిటబుల్ యాక్టివిటీస్. అలా యాక్టివిటీస్ ఇప్పుడు ఎక్కువగా మొదలు పెట్టారు. ఇప్పుడు పెద్ద లార్జ్ స్కేల్లో లేదు. ఇప్పుడు అంటే నేషనల్ ఎగ్ కోఆర్డినేషన్ కమిటీ అని ఉంది. ఎగ్ కోఆర్డినేషన్. ఎగ్ని ఇలా ఎక్కువ ప్రచారం చేసి ఇది మంచిది తినండి అని ప్రచారం చేయాలి. అది వెంకటేశ్వర రాసినప్పుడు స్టార్ట్ చేశాను. ఆ బాడీ ఉంది. నేను నాకు 35 years నేను ట్రెజరర్ని. వాళ్ళే రైతులను అడిగి ప్రైస్ డిక్లేర్ చేస్తారు. లాభాన్ని కాదు, అమ్ముడు పోయే ప్రైస్కి. ఆ విధంగా హెల్ప్ చేస్తున్నారు. అంటే ఎక్కువ తినమని చెప్తా ఉంటారు. ఈట్ మోర్ ఎగ్స్ అంటే ఏంటి, ప్రోటీన్ ఎక్కువ ఉంది, అది తినండి అని. పిల్లలు కానీ, ముసలివాళ్ళు కానీ, గర్భిణీ స్త్రీలు కానీ ఇది తింటే లాభం అనేది ప్రచారం చేస్తాం కదా, ఆ విధంగా చేస్తాను ఇండైరెక్ట్గా. అంటే వెంకటేశ్వర మొదలుపెట్టామనుకోండి, స్కూల్స్ రాష్ట్రాలు పౌల్ట్రీ స్కూల్ కూడా పెట్టి పౌల్ట్రీ డిగ్రీలు ఇవ్వడం అవన్నీ చేసామండి. ఇప్పుడు మేము కొత్త కదా, వేరే బ్రీడ్తో కొత్త ఇప్పుడు మొదలు పెట్టాలి మేము కూడా. దట్స్ రియలీ నైస్ సార్. యాక్చువల్లీ ఈ బిజినెస్లో పర్టికులర్గా మీరు స్థాపించిన ఈ శ్రీనివాస ఫార్మ్స్ అనేది ఇప్పటికీ 3 తరాలు అందులో చేయడం, ఇంత సక్సెస్ఫుల్గా బిజినెస్ చేయడం, ఎంతో ఉపయోగపడి నీతి నిజాయితీతోటి బిజినెస్ చేయడం అనేది చాలా చాలా గొప్ప విషయం. థ్యాంక్ యూ సో మచ్ సార్. నమస్కారం సార్. అలాగే మరి మీరు 90 సంవత్సరాల్లోకి అడుగు పెడుతున్న సందర్భంగా ఒక చిన్న మా నుంచి ఒక చిన్నది సార్. 90 సంవత్సరాలు నిజంగా ఇంకా మీరు ఆరోగ్య ఐశ్వర్యాలతోటి నిండు నూరేళ్ళు ఇలా చక్కగా మంచి ఎనర్జీతోటి మంచి పాజిటివ్ ఎనర్జీతోటి ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ధన్యవాదాలు. థ్యాంక్ యూ సార్. ప్లీజ్ స్టే.